สวัสดีครับผม สวัสดีเอฟซีทุกๆท่านครับผม ยินดีต้อนรับเข้าช่องมหาเฮงม่วนซื่น และกับทีมงานมหาเฮงครับ วันนี้มาตามโค้งสุดท้ายพี่น้องเนาะ ปู่เม็ดเดียว งวดที่ผ่านมาฟัน 38 ครับผมเนาะ ปู่ก็บอกลูกศิษย์ลูกหา ถ้าได้สามตัว เอา 8 มาใส่เนาะ บางคนก็ได้ 838 ครับผม ได้สามตัวสลับเนาะ เอางวดนี้โค้งสุดท้ายมาย้ำให้พี่น้อง ปู่จะนิมิตโค้งสุดท้ายเป็นตัวใด แล้วก็มีเลขน้ำมนต์พร้อมพี่น้อง งวดนี้ทำพิธีบุญเบิกบ้านเนาะ รอรับชมนำกันครับ งวดประจำวันที่ 16 พฤษภาคม 2568 เหลืออีก 2 วัน อีก 2 วัน ครับผม มาตามโค้งสุดท้ายพี่น้อง โค้งสุดท้าย ปู่เม็ดเดียวครับ ก็ มีฝันเพิ่มเติมบ่ปู่ ปู่อันนั้นแนะนำพอสวัยอัน ว่า ว่าห้าจะมาหรือไม่นะ โอ้ โอ้ ดังขนาดเด้อ โอ้ เลขอัน หมายเลขโทรศัพท์พอสวัยนะ ครับผม อะไรล่ะปู่ ก็ 53 มันเนี่ย โอ้ จะมันดังมาแต่ไสก็บ่รู้จัก อันนี้ดังคักอีหลี ตี้ เพิ่นว่าบาฟ้าไว้ก็บ่อยู่ ตี้ เลข 53 เนี่ย 53 เนี่ย เออ ปัด บาฟ้าไว้ก็บ่อยู่ครับเอฟซีครับ พอสวัยก็รู้จักกันนะต้องทา แต่ว่าอันผู้อันนั้นไอ้ตั้งแต่เที่ยวแรกคนนี้เนาะ ครับผม แม่นครับ เออ 53 ว่าอันนั้น ไอ้ที่ว่าห้าจะมาหรือไม่นะ ครับผม แม่นครับ มีห้าอย่างเนี้ย พอสวัย 59 กับผู้แล้วก็หมายเลขโทรศัพท์ 53 นะ ครับผม อย่าลืมเด้อ มันเป็นเลขดังเลยนะครับ อ้าว บาฟ้าไว้ก็บ่อยู่ติปู่ เออ ถ้าเจ้าอันนั้น โอ้ เลขดังเลยติปู่ เออ เลขดัง โอ้ พี่น้องเอ้ย ดังมาแต่ไสละ 53 บาด ครับ พี่น้อง เอา 53 ดังมาแล้วเด้อเอฟซีครับผม 53 ดังมาแล้ว ซื้อบ่ทันฮ้องบ่ไห้ โอ้ ก็ เลขตัวนี้ซื้อบ่ทันพ่อฮ้องพ่อไห้ จักสิมาแต่ไสเบิดเลย เอ้า คือจังเลขอันของคุณพ่อสวัยแท้ว่าซั่นแหล้ว ปู่ว่า 53 จะมานี่ แต่ว่าเลขปู่ก็ เลขขันน้ำมนต์ก็ 951 นี่ล่ะ โอ้ โอ้ ครับผม เออ 951 ก็สิ 51 59 ไปซั่นตัว ครับผม ครับผม เออ 91 แต่ว่าเลขในความฝันก็บ่ได้ฝันเพิ่มเติมนี่นะ โอ้ ครับผม ก็ฝันแต่ ก็ฝันเห็นนกเข้าแล้วว่าติ เออ นกเข้าหั่นน่ะ ครับ นกเข้าอะ มันฮ้องปูปูปูหั่นน่ะ แต่ว่าก็ได้แปล อันนี้ปู่แปลซื่อๆหรอก เป็น ครับ 91 บาดนี้มันมารวบรวมที่มีอัน 91 51 กับ 95 ตัวพอสวัยเขียนไว้เนาะ ครับ ครับผม แต่ว่าความในใจปู่นะ มา ตัวที่มากที่สุดก็คือจะเป็นเลขความฝันนั่นน่ะ 91 นี่แหละปู่ 91 เม็ดเดียว ยังครองความเม็ดเดียวคือเก่า ครับผม เออ 91 91 เม็ดเดียวครับพี่ผม เอา แต่ว่ามันก็เลขน้อยชุดเนาะ ครับ เขาเจ้าก็ผู้สิไปแปลพี่คือซื้อตัวตรงกัน แล้วแต่เพิ่น สิ ครับผม กลับก็ 61 ก็ได้สิบ่ปู่ ก็สิเป็นทำนองนั้นตัว เออ มันต้องมีหัวขึ้นหัวลงเนาะปู่เนาะ จักเลย เอ้า เออ ลางเทื่อของปู่มันก็มักเป็นอย่างนี้นะ ก็อย่าลืม เออ คืออย่างนั้น กลับหัวเด้อพี่น้องเด้อ เออ เขียนไว้ คืออย่างนั้นไอ้ 83 แม่นบ่ ที่ผ่านมาน่ะ ครับผม คนละคนก็เอาตัวหนึ่งมาเพิ่ม เพิ่นก็ถืกอันสามตัวอยู่นี่แหละ ครับผม คนละคนมันก็ซื้ออันมัน 83 แล้ว พวกเราก็ 8 ไปใส่นำมันนะ ก็เป็น 838 มันก็ถืกตัวอยู่ ครับผม สำหรับ 91 นะ ถ้าสมมุติว่ามันสามตัวมันสิเป็นหยังบัดนี้ ถ้าจะได้สามตัวสิบ่ปู่ เออ ให้คุณพุ่งลองพิจารณาเบิ่งดู โอ้ บ่มีอะปู่ สามตัว นกเขามันฮ้องปูปูปูน่ะ ปู่ก็แปลออกมาเรียบร้อยแล้ว โอ้ เข้ามันอาจจะเป็นเก้าสินะ เสียงมันคล้ายๆ กัน อัน บัดนี้ ปู นกก็เป็น ปูนี่เด้เพิ่นน่ะปู คันว่าปู ปูนี่ ปูนี่เด้ มันสิแปลบ่ ปูก็ มันมีสิทธิ์เป็น คุณแหล่ว่าจังได๋ซั่นน่ะ จักแล้วล่ะครับผม คุณแหล่แล้วแปลไปเป็นแปด ครับ แล้วว่านั่น 89 891 ว่าซั่น โอ้ อันนี้สำหรับคุณแหล่เนาะ ครับผม ถ้าอยากได้สามตัวจังซี่ติปู่ อันนี้ ปู่คิดว่าซั่นเด้บัดนี้ นะ ว่านะปู่ คิดว่าเลข 4 สิมาเป็นหลักร้อย โอ้ เลข 4 มาแต่ไสบัดนี้ ครับ เอา หลวงพ่อไสวคิดดู เลข 4 มาจากไส โอ้ย เลข 4 มาแต่ไสวะติ ไม่ลืมแล้วปู่ ไอ้เพิ่นว่านั่นนกเขานั่น มันนกเขาอีหยังล่ะว่าซั่น นะ ปู่ก็ว่า จักแล้วว่าซั่น หมวดผู้เฒ่าเพิ่นละว่านั่น นกเขาแมวนี่แหละว่าซั่น นก โอ้ มันตัวใหญ่เป็นนกเขาแมว นกเขาแมวแต่ว่าซั่น โอ้ แมวมันน้ำสี่กับน้ำเก้าว่าซั่น โอ้ จังว่าอัน ไอ้ปู่ก็เลย คันสิเป็น 991 ก็สิบ่คือเนาะ ครับ ปู่ก็เลยว่า 4 อาจจะเป็นหลักร้อยนะ ก็สิเป็นนั่น สำหรับความฝันเนาะ ความฝัน เพราะว่านั่น ผู้ลางคนว่าแปลให้แน่ อยากได้สามตัวว่าซั่น ครับผม ว่าแต่ปู่แปลน่ะ เอามาโลดว่าซั่น ปู่ก็เลยเอาเลข 4 มาเป็นตัวหลัก หลักร้อย เลข หลักร้อย 4 เป็นนั่น 491 ซั่นบ่ปู่ ก็สิ 491 ตัว โอ้ โอ้ ก็มี สิมีเพิ่มนี่คือ 491 491 กันเลขฝันเนาะ เม็ดเดียวกันน่ะ ครับผม 491 เลขฝัน มันก็ 91 ละ ตอนนั้นมันยังบ่ ครับ เสด็จน้ำ ครับผม บ้านนี้นั่นก็เลยอัน เพิ่นว่า โอ้ มันเป็นสามตัวก็ได้ตัวว่าซั่น เอ้า คันเป็นนกฮูกเด้ปู่บัดนี้ นกฮูกก็สิเป็น นกเขามันก็นก นกฮูกก็เป็นห่านเนาะ มันก็เป็นนั่น 951 มันก็มีแล้ว ครับผม มันก็มีแล้ว 951 ตัวใหญ่ๆ นี่ เฮาก็เบิ่งบ่ออกว่ามันเป็นนกฮูกคือนกเขา เพิ่นว่านกเขาแมวตัว นกเขาแมวติ เพิ่นว่าแมวนี่ น้ำสี่กับน้ำเก้า โอ้ ปู่ก็เลยว่าเก้ามันมีอยู่แล้วก็เอาสี่ใส่ซะว่าซั่นล่ะ แต่ว่ามันฮ้องปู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 ติ มันฮ้องปูปูปูว่าซั่น โอ้ เอา คันเป็นนกฮูกก็สิกูฮุกกูฮุกแล้วเนาะ โอ้โห อัน กูฮุกบ่ได้ 95 บ่ได้ว่าอีกเด้ โอ้โห มัน นกเขามันก็มีสองอย่างเนาะ ครับผม ปู่ก็บ่รู้จักดอกว่า ผู้เขาเจ้าอยู่บ้านนอกเขาเจ้ารู้จัก เพิ่นเอิ้นนกเขาบักกอกกับนกเขาอ่อน นกเขาแมว เกิดนกเขาแมว เนาะ ครับ แล้วก็นกเขากับบักกอกตัวน้อยๆ มันฮ้องก๊อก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  โอ้ อันนกเขาตัวใหญ่ๆ นี่มันต้องอื้ออื้ออื้อ โอ้โห ไม่จำเสียงได้ผู้นี้เดี๋ยวนี้ บ้านนี้เสียงส่วนมาก เพิ่นโทรมาหาปู่ ครับ เพิ่นว่าถ้าสมมุติว่าอยากได้เป่าว่าซั่น นะ ปู่ก็ อันนี้บ่ต้องเขียนลงนะ เพิ่นโลด อัน ถามว่าคันมันเป่าสิตัวใดล่ะปู่ ถ้าเป่ามา ถ้าเป่ามาว่าซั่น ก็คิดว่าเป็น 99 กับ 44 ตัว ก็เลขความฝันเด้อ เลขอันเป่า ครับผม กับนกเขาเนี่ย มันก็น้ำเก้าอยู่แล้ว ครับ เป่ามันก็สิเป็น 99 กับ 44 ตัวนั้นตัว ครับผม คือจังอันงวดที่ผ่านมาน่ะ อายุกู 83 ปีแล้ว ตัวพอตายแล้ว ครับผม คันเป่าปู่ก็บอก 33 ก็ 88 นั่นเด้ ครับผม เพิ่นว่าเทื่อนมาเป่าอีก เฮ็ดจังได๋เพิ่น โอ้ มันก็บ่ยากเด้ล่ะ อันเก่าเลขความฝันนั่นล่ะ ก็สิเป็น 99 กับอัน 44 ถ้าเป่า ถ้าเป่า เอฟซีฟังเอาเด้อครับเด้อ 99 กับ 44 ปู่ว่าบ่ให้เขียนลง ถ้าสมมุติว่า มันมักเป่า อัน คันมักเป่าก็ตัดหนึ่งออกก็สิเป็น 944 ไปซั่นตัว หรืออัน 494 ไปซั่น ครับผม มันหัวแหลมๆ คือกัน ก็จังซั่นตัว ขีดค่ำแมวใส่มันก็เป็นสี่ตัวเนาะ แต่ว่าปู่เขาก็รู้จักนี่หรือว่านั่น นกเขาแมวนี่ น้ำเก้ากับน้ำสี่นี่ ครับผม กันนำ 9 กับนำ 4 ก็เอา 94 โลดแหล้ว ครับ แม่นบ่ล่ะ ครับผม มันก็บ่ได้ยากนี่แหละ บัดนี้ ไอ้นกก็สิเป็น 1 ก็สิเป็นอัน 491 ตั๊ว ครับ ครับผม บัดนี้ถ้าสมมุติว่าอันนั้นมักเป่าไป มันก็สิเป็น 944 ตั๊ว ครับผม กูเลยคิดว่าซั่นน่ะ เออ เอา เอฟซี ครับ จัดเอาเด้อครับเด้อ 944 สำหรับไอ้บุคคลที่มักเป่า ครับ อันนี้อันแปลตามคำโบราณออกมาแล้ว ครับ เป็น 944 เพราะนกเขาอัน นกเขาแม่มันเป็น 9 กับ 4 เพิ่น ครับผม เพิ่นแปล ครับ แต่ว่าปู่ก็ไปเบิ่งในตำราฝันบ่มีเลย ครับผม แต่ว่าคนโบราณเขาแปลแบบนั้น บัดนี้คันว่ามักเป่าเปอร์เซ็นต์ มันก็สิเป็น 944 ตั๊ว ครับ แต่ว่าอันที่เฮาลงไว้แล้ว แปลไว้ครั้งที่หนึ่งมันบ่ ครับผม เป็น 91 ในความฝันน่ะ ครับผม บัดนี้นกเขาแมวมันเป็น 4 ว่าซั่น ก็สิเอา 4 เป็นหลักร้อย คันเอาไปไว้ทั้งอันนั้นมันก็สิเป็น 914 ตั๊ว ครับ เออ ก็แล้วแต่เขาเจ้าสิพิจารณาเอาดอก ครับผม สำหรับเลขปู่มันก็อยู่อันเก่าหั่นล่ะ แต่ว่าอันผู้ที่เพิ่นสิไปหาเพิ่มเติมน่ะ อ๋อ คือจั่งงวดว่าหั่นน่ะ ปู่ให้ 83 เม็ดเดียวน่ะ เพิ่นไปหาเพิ่มเติมมันถืกหลายอยู่เด้ล่ะ ครับผม เออ ก็มันก็หลายหมู่บ้านหลายจังหวัดนะ แม่นครับผม มันหลายจังหวัดอยู่เพิ่นโทรมาน่ะ ก็ย้อนนั่นพวกคุณสองคนนี่ เลขขันน้ำมนต์ 951 เออ เลขขันน้ำมนต์ก็ 951 ครับผม มันเป็นสองจังหวะ ครับ ส่วน เอฟซี สิไปแปลเอาก็ขึ้นอยู่กับเอฟซีนะครับเด้อ ฟังความฝัน ฟังความเว้าของ ผู้ลางคนว่า โอ้ย ขันน้ำมนต์บ่เอาดอก มันก็สิเป็น 91 ตัวเดียว ครับ ครับผม เอาฝาก เพราะว่าเลขปู่มันเม็ดเดียว ครับ